안녕 난 올리야 구독과 좋아요도 잊지마 아기 상어 올리 아니 아니야 나는 신기한 바닷속 동물 아하! 따뜻따뜻 푸른 바다에 호이호이! 산호가 살고 있다네 호이호이! 나는 커다란 부채 나는 빨강 딸기 나는 길쭉 손가락 닮았죠 아하! 얘들아 우리 산어 놀이터 가자 좋아 좋아 가자 알로달로 산어 놀이터 호이호이 물고기들 놀러 온다래 호이호이! 산호 사이사이로 숨바꼭질 놀이에 재미 가득한 산어 놀이터 호이호이호이호 호이호이 산호 호이호이호호 호이호 야호! 유튜브에서 아기 상어 올리를 검색해 주세요